반갑습니다. 이번 시간에는 그냥 봐도 아시겠죠? 띠부띠부씨를 구했습니다. 이거 제가 띠부띠부씨 뽑기를 서산 가서 봤거든요. 제가 뽑기를 그냥 보다가 관찰하다가 우연히 띠부띠부씨 뽑기가 있더라고요. 그래서 띠부씨를 뽑아왔습니다. 여기 이렇게 띠부씨이 많거든요. 마그마, 네이티, 볼카노, 암튼 좀 많네요. 여기 좀 귀여운 것들이. 네이티가 너무 귀엽네요. 네이티 좀 귀엽죠? 헤라크로스 메가도 귀엽고, 리아코 아라도스는 리아코하고 아리아도스는 어제 직접 뽑아서 온 거고요. 부스터, 해너치, 썬더 이렇게 다양한 종류가 있는데 모두 몇 개일까요? 하나, 둘, 셋, 넷, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 14개가, 총 14개가 있네요. 귀엽죠? 띠부실들이. 그럼 여기 이렇게 불을 끄고 관찰해 보겠습니다. 여러분들, 이렇게 불을 꺼서 후레쉬를 켰는데 훨씬 더 멋진 색깔이 보이네요. 별가사리가 좀 귀엽고요. 별가사리하고 썬더가 꽤 귀엽고, 해너스도 꽤나 귀여워요. 그냥 다 귀여워요, 이거. 근데 얘 주로라가 조금 웃기게 생기지 않았나요? 여기 진짜 웃기죠? 그럼 얘는 식물 포켓몬 같고, 얘는 독수리 포켓몬 뭐 그런 거 같고, 얘는 부스티? 아니 이 부스티가 설마 여우 포켓몬 아니죠? 좀 알면 말해주세요. 아리아도스, 헤라크로스 메가는, 아리아도스는 거미, 헤라크로스 메가는 메가 헤라크로스는 바로 헤라클레스 왕자 소풍뎅이를 따라한 거고요. 리아코는 아마도 악어일 거고요. 불카는 저도 몰라요. 단단지 저도 몰라요. 마그마 저도 몰라요. 네이티 저 모르고, 네이티는 참새 종류인가? 암튼 그럼 니로우가 뭐야? 이거 까마귀인가 봐요. 전 포켓몬 잘 모르거든요. 지금 주로라가 좀 웃기게 생겼네요. 이거 아줌마 포켓몬 아니에요? 아줌마 포켓몬? 모마 예쁘게 생겼다. 별가사리가 진짜 불가사리처럼 생겼고, 처음 표시에서 별가사리가 나오신 걸 보셨죠? 그리고 이거 제가 제일 좋아하는 띠부실이랍니다. 다음에는 무슨 띠부씨를 사용해볼까요? 여기 이렇게 보인다면 짝퉁이긴 하지만 짝퉁인지 진짜인지 제가 잘 모르시거든요. 이 짝퉁인지 진짜인지 아신다면 구독, 좋아요 꾹꾹 눌러주셔야 해요. 오늘은 소똥처럼 노란색 썬더와 귀한 썬더와 그리고 말똥처럼 까만색 별가사리로 마치겠습니다. 땡. 여러분, 부스터다! 야 그거 내 거야. 부스터가 탐나나 봐요? 빼렁. 단단지, 네이티, 주로라 뭐 이렇게 포켓몬을 외워가면서 해볼게요. 주로라, 별가사리, 무마. 별가사리 너 왜 이렇게 안 잡혀? 진짜 불가사리답게 미끄럽네요. 별가사리 때문에 다 섞였는데, 니로우, 마그마, 볼카노, 헤라크로스 메가, 리아코, 아리아도스, 썬더, 해너츠가 모여 있었습니다. 이번 시간에는 포켓몬스터 띠부씨 이름 외우기로 마치겠습니다. 잘 보셨다면
구독과 좋아요 부탁드립니다. 알림 설정은 필수죠. 무조건 RP를 해주세요.